މިއަދުގެ މެޗުގެ ރެފްރީއަކީ އަޙްމަދު ޒަމީމް، ލައިންސްމަންއަކީ ނަސްރުﷲ އަޙްމަދު އަދުހަމް. ފުނަ ޓީމަށް މިހާރު ވަނީ ހިލޭ ޖެހުމެއް ލިބިފަ. ބޯޅަ ފޮނުވާނީ 4 ނަންބަރު. ކުޅުމުގެ ތެރެއިން ބޯޅަ މިހާރު މިދަނީ ފުނަ ޓީމުގެ ގޯލާ ދިމާލަށް. ބޯޅަ ދިފާއު ކުރުމަށް ފަހު އަނެއްކާވެސް ކޯނަރު ނަގާފި. އެހެންނަމަވެސް ކުޅުމުގެ ތެރެއިން މިހާރު ބޯޅަ މި އަންނަނީ ފުނަ ޓީމް ކޮޅަށް. ގޯލް ކީޕަރު ބޯޅަ ދިފާއުކޮށް. މިހާރު ކާނި ޓީމުގެ ގޯލް ކައިރީގަ ބޯޅަ މިއޮތީ. ކީޕަރު ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލާފި. ބޯޅަ މިދަނީ، ބޯޅަ ވަރަށް ފޯރިއާއެކު ބޯޅަ މިހާރު ކުޅެމުން މިދަނީ. ގޯލަށް ޝޫޓްކޮށްފި. އެހެންނަމަވެސް ތަންކޮޅެއް ގޯލަށް ޖެހޭތޯ ވަރަށް މަސައްކަތް ކުރޭ. ބޯޅަ އަނެއްކާވެސް ފުނަ ޓީމު ގޯލާ ދިމާއަށް ބޯޅަ މިދަނީ. ވަރަށް ރީތިކޮށް، ވަރަށް ބާރަށް ޖަހަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް މިފަހަރު ދިޔައީ އަރިމަތީ ދާގަނޑުގެ ބޭރަށް. ގޯލާ ދިމާއަށް މިހާރު ޖެހޭތޯ ބަދަލު ޖަހާފި. ގޯލަށް ބޯޅަ އެދީ ގޯލް މަތި ބޭރަށް. ވަރަށް ރީތި. 90 ނަންބަރު އާޒިމް. 99 ނަންބަރު އާޒިމް. ވަރަށް މަތީ ނަންބަރެއް. ބޯޅަ އަނެއްކާވެސް މިއޮތީ މާނިއު. ބޯޅަ މިއޮތީ މާނިއު. އަބްދުއް ނާސިރަށް ބޯޅަ ލިބޭ ގޮތެއް ނުވި. ބޯޅަ ދިފާއު. 17 ނަންބަރު ހުރަހެއް ނަގަން މަސައްކަތް ކުރި. އެހެން ނަމަވެސް ކެޕްޓަންގެ ފައިގަ ބޯޅަ ދީ. 17 ނަންބަރު އުބައިދުﷲ ބޯޅަ ފޮނުވާލާ. މިހާރު 10 ނަންބަރު ލައްސާނު ބޯޅަ ގޯލަށް ފޮނުވާލާ. އެހެން ނަމަވެސް ގޯލް ކީޕަރު ބޯޅަ ސަލާމަތްކޮށްފަ. ބޯޅަ ސަލާމަތްކޮށްފަ ކުރިއަށް ފޮނުވާލަނީ. ވެއްޓުނީ ގޯލް. ވެއްޓުނާ ކިރިޔާ. މިހާރު ބޯޅަ ގެންދަނީ. މިހާރު އަނެއްކާވެސް. ފަރުވާއަށްފަހު ކުޅުންތެރިޔާ މިހާރު ތެދުވެއްޖެ. ބޯޅަ ފޮނުވާލައިފި ކާނި ޓީމްގެ ފަރާތުން. ބޯޅަ ކޮންޓްރޯލް ކުރި މާނިއު. މާނިއު ކޮންޓްރޯލް ކުރުމަށްފަހު އަބްދުލް ނާސިރުގެ ޖެހޭ ގޮތެއް ނުވި. މިހާރު އަނެއްކާވެސް މިއޮތީ އޮޕޯނެންޓް ޓީމްގެ ކުޅުން އެތެރެ ކުރިއަށް މިގެންދަނީ. ބޯޅަ އަފްރާން 19 ނަންބަރު. 10 ނަންބަރު ފޮނުވާލައިފި، 10 ނަންބަރު ކޮންޓްރޯލް ކޮށް ބޯޅަ ކުރިއަށް ގެނެވޭތޯ ބަލަނީ. އަބްދުލް ނާސިރު، އަބްދުލް ނާސިރު ޖާދުލޯ، ޖާދުލޯ ސައުދުލޯ. ބޯޅަ މި ޖެހުނީ އަނެއްކާ ސައުދުލޯ ކުރިއަށް ފޮނުވާލައިފި، 4 ނަންބަރު މާނިއު މިހާރު ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ. ސަޑިކޭ ބޯޅަ ފޮނުވާލައިފި. ސަޑިކޭ ދިން ބޯޅަ މިއޮތީ އަނެއްކާވެސް އިރު ބޯޅަ ގެންނަމަވެސް ބޯޅަ ކީޕަރު ކޮންޓްރޯލް ކުރުމަށްފަހު ބޯޅަ ފޮނުވާލަނީ ސާމިހު. ކާނި ޓީމުގެ ސާމިހު ބޯޅަ ފޮނުވާލަނީ. ނަމަވެސް ބޯޅަ ފޮނުވާލައިފި ވަރަށް ގޯލުގެ މަތިން އެދީ. ވަރަށް ރަނގަޅު ފުރުސަތެއް. ވަރަށް ރީއްޗަށް ގޯލާ ދިމާއަށް ބޯޅަ އެހެން ނަމަވެސް ގޯލަށް ނުވަދެ. އޮޕޯނެންޓް ޓީމުން ކުރި ފައުލަކާ ގުޅިގެން. ވަރަށް ރީތިކޮށް ޕެނަލްޓީ ވަނީ ގޯލުގެ ތެރެއަށް ވަދެގެން. މިއަދުގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ ކާނި ޓީމުން. ޕެނަލްޓީ ދެވަނަ ފަހަރަށް ޖަހަން މި ޖެހުނީ. ދެވަނަ ފަހަރުވެސް މި ގޯލު، ބޯޅަ މިދިޔަ ގޯލަށް ވަދެގެން މިއަދުގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ ކާނި ޓީމުން. ބޯޅަ ގެންދަނީ ދިފާއު ކުޅުންތެރިން. ބޯޅަ މި ގެންދަނީ. ވަރަށް ރީތި ބޯޅަ މި ނަގައިދިނީ. އެހެން ނަމަވެސް ބޯޅަ ދިޔަ ގޮތަށް ގޮސް. މި ގެންދަނީ ބޯޅަ. ސާމިހު، ސާމިހު ހެއްލި ބޯޅަ މިއޮތީ ވަރަށް ރީތިކޮށް ގޯލް ކުރިމަތިން ލިބިފަ މިއޮތީ. އެހެން ނަމަވެސް މިފަހަރު މާނި ބޯޅަ ދިފާއު ކޮށްފި. ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ ލަނޑެއް ޖަހަން. އެހެން ނަމަވެސް އެކަމަކު މާނި ދިފާއީ ކުޅުންތެރިޔާ މާނި ދިފާއު ކޮށްފަ ކުރިއަށް ފޮނުވާލައިފި. މިހާރު އަނެއްކާވެސް މި ޖެހުނީ ކާނި ޓީމްގެ ގޯލް ކީޕަރު އަތު ބޯޅަ. ސައިފުއްލާ ކުރިއަށް ފޮނުވާލައިފި. އަބްދުލް ޝަރީފާ، ސައިފުއްލާ އަބްދުލް ޝަރީފާ، އަބްދުލް ޝަރީފް ސާމިހު، ސާމިހު އަނެއްކާ ސާމިހު 4 ނަންބަރު، 4 ނަންބަރު ސާމިހު، ސާމިހު ޖެހި ބޯޅަ ދިފާއުކޮށްފަ އަނެއްކާވެސް ކުރިއަށް ފޮނުވާލި. ސައުދުއްލާ. ސަމީހު އަބްދުލް ޝަރީފާ، އަބްދުލް ޝަރީފް، އަބްދުލް ޝަރީފް ފަރުހާ ފޮނުވާލި. ފަރުހާ، ފަރުހާ ބޯޅަ ގެއްލިއްޖެ، ބޯޅަ ގެއްލިގެން އަނެއްކާވެސް މި ދިނީ. މިހާރު ބޯޅަ ކޮންޓްރޯލް ކުރީ ރަމީޒް. ރަމީޒް ފޮނުވާލި، ރަމީޒް ކުރިއަށް ފޮނުވާލައިފި. ބޭރު ކުޅުންތެރި ރާއްޖެ. ވަރަށް ރީތި ލަނޑެއް. ވަރަށް ރީތި ލަނޑެއް ފުލް ޓީމުން މި އަދި. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ނޫނަ ޓީމުން.